뾰라! 뾰라! 뾰족 뾰라! 큰 쇠모! 뾰족 뾰족 작은 쇠모! 날카로운 쇠모 이빨! 오오오오오오 오오ㅣ 우와아 잘했어요 박수 우리 친구들 거북이에게 안녕 한 번 인사해볼까요? 자 거북아 안녕 거북아 우리가 너의 생일 파티를 축하해주려고 저기 육지에서부터 지금 여기까지 막 달려왔어 우리 친구들 우리 거북이에게 생일 축하해 거북아라고 외쳐줄까요? 좋아요 하나 둘 셋 생일 축하해 거북아 찬찬 쌤 정말 고마워요 핑크뽕 친구들 내 생일 파티에 와줘서 정말 고마워 그러면 우리 생일 테이크의 촛불을 다같이 불어봐요 하나 둘 셋 우와 자 한 번 더 하나 둘 셋 오오오오오오오오오오오